अपि गणपतिं भजे हं वातापि गणपतिं भजे
with a wonderful patriotic dance. Let us welcome them with a big round of applause.
Official in English to present brief information about Sri VVRSR Memorial Awards. On behalf of our AIL, Sri VVRSR Polytechnic, Seshadharan Non-Education Governor, I once again cordially welcome you all to the annual presentation of Sri Unnur Pranivaka Dhamma Seshadharan Non-Memorial Awards to be presented to the campus of Polytechnic in India. Let me present you all about the VVRSR Memorial Awards so far. Sri Education Empire in Kavaleru, the founder secretary of AANL and VVRSR Education Society, AANL and VVRSR Polytechnic and Kavaleru Engineering College, a man of distinctive zeal and action rendering human services for the promotion of technical education for over 28 years. In a good intention to commemorate Sri Seshadri Rao services to the Polytechnic Engineering Education in AP, the members of his family instituted 3 state level annual awards to be got officially presented by the Department of Technical Education, AP, from the year 2009 onwards. The first award is ₹10,000 worth gold medal for the topper of Polytechnic Engineering Education, AP, which also consists of ₹10,000 cash prize and a certificate. The second award is ₹10,000 worth gold medal for the topper of Polytechnic Engineering Education among the self-financing polytechnics of AP and also consists of ₹10,000 cash prize and a certificate. The third award is ₹5,000 worth of gold medal for the second topper of Polytechnic Engineering Education among the self-financing polytechnics of AP and also consists of ₹5,000 cash prize and a certificate. All these 3 awards are to be presented on 13th August every year in memory of our founder, secretary and correspondent Sri Vallurupalli Venkatrama Seshadri Rao by the Department of Technical Education, AP. Our sincerest thanks to Department of Technical Education and State Board of Technical Education and Training for enabling our polytechnic as the permanent venue for this award presentation ceremony. Now, I welcome you all to the 16th annual presentation function of Sri Seshadri Rao Memorial Awards 2024. Thank you all. Thank you, Rohini. It's my pleasure to invite our Honorable Principal, Sri N. Rajashekar Garu, onto the dais. I request my friend to present a bouquet to Executive Mentor of a Polytechnic, onto the dais. Present a bouquet to Sir. Thank you, sir. Sri Vallurupalli Ramakrishna Garu onto the dais. I request my friend to present a bouquet to sir. This Educational Society onto the dais. I request my friend to present a bouquet to sir. Thank you, sir. Now I request my friend Rohini to continue the program. The lamp is considered a symbol of knowledge, wisdom and enlightenment. Lighting the lamp signifies the pursuit and appreciation of knowledge and the importance of wisdom in one's life. Lighting of the lamp can also symbolize unity, harmony and togetherness. It marks the coming together of individuals to celebrate shared achievements and aspirations. Now I request Sri V. Padma Rao Garu to light the lamp. Yeah.
and spirit of serenity with an invocation. Jaya Jaya Hai Bhagavati Sura Bharati Tava Charanam Pranamamaha Nada Brahma Mai Jaya Vageshwari Saranam Te Gachyamaha Jaya Jaya Hai Bhagavati Sura Bharati తవ చరణం ప్రణమామః త్వమసి శరణ్యా త్రిభువన ధన్యా సురముని వందిత చరణా త్వమసి సా నవరస మధుర కవితా ముఖర స్మిత రుచి రుచిరా భరణా జయ జయ హే భగవతి భారతి తవ చరణం ప్రణమామః ఆసీనా భవ మానస హంసే కుందు తుహి నసి సిదవలే హరి జడతాంగమలే జయ జయ హే భగవతి సుర భారతి తవ చరణం ప్రణమామః లలిత కళామయి జ్ఞాన విభామయి వీణా పుస్తక ధారిణి లలిత కళామయి జ్ఞాన విభామయి వీణా పుస్తక ధారిణి మధిరాస్తాంనౌ తవ పద కమలే ఐకుంఠా విషహరిణి జయ జయ హే భగవతి సుర భారతి తవ చరణం ప్రణమామః నాద బ్రహ్మమయి జయ వాగీశ్వరి శరణం తే గచ్ఛామః జయ జయ హే భగవతి సుర భారతి తవ చరణం ప్రణమామః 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 నమస్కారములు. ఈ పాలిటెక్నిక్ వ్యవస్థాపకులు శ్రీ అడిసిమిల్లి అశ్వజ్ఞానమూర్తి గారికి, శ్రీ వల్లూరుపల్లి వెంకటరామ శేషాద్రి గారికి ముందుగా వందనాలు తెలియజేస్తూ, శేషాద్రిరావు గారి స్మారక జాయింట్ డైరెక్టర్ శ్రీ పద్మారావు గారికి నమస్కారములు అని సుస్వాగతం అండి. రైట్. అతిథులకు, విద్యార్థులకు, అధ్యాపకులకు, ఆహ్వానితులకు అండ్ ప్రింట్ ఎలక్ట్రానిక్ మీడియా వారికి కూడా స్వాగతం అండి. 44 సంవత్సరాలు డిప్లొమా విద్యను విజయవంతంగా అందించడంలో శ్రీ శేషాద్రిరావు గారు అందించిన స్ఫూర్తితోనే ముందడుగు వేస్తున్నాం. రాష్ట్ర స్థాయి ర్యాంకులను సాధిస్తూ ప్రథమ శ్రేణి పాలిటెక్నిక్గా కొనసాగడంలో అంకిత భావంతో పనిచేసే మా అధ్యాపకులు, ఇతర సిబ్బందికి మా యాజమాన్యం తరఫున కృతజ్ఞతలు తెలియజేస్తున్నాం. వ్యవస్థాపకుల ఆశయాలు నెరవేర్చడంలో మాకు సంపూర్ణంగా సహకరించిన ప్రిన్సిపాల్స్ చుండ్రు వెంకటరామన్ గారు, శేఖర్ గారు అండ్ సత్యనారాయణ గారు, అలాగే ప్రస్తుత రాజశేఖర్ గారుల కృషి కీలకమైనది. వారికి మా ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాం. తల్లిదండ్రులకు మా అందరి సంకల్పాలు పద్ధతులు సరిగా అర్థం చేసుకుని కష్టపడి చదువుతూ మంచి ప్రతిభ చూపుతున్న మా డిప్లొమా విద్యార్థులందరికీ హృదయపూర్వక అభినందనలు. శ్రీ శేషాద్రి గారి స్మృతికి జ్ఞాపకముగా 2009 సంవత్సరం నుండి 3 సంవత్సరాల ప్రభుత్వ డిప్లొమా పరీక్షలలో రాష్ట్ర స్థాయి ఉత్తమ విద్యార్థులుగా నిలిచిన 2 ర్యాంకర్లకు మా కుటుంబము తరఫున బంగారు పథకాలు, నగద పారితోషకాలను, ప్రశంసా పత్రాలను శేషాద్రి గారి పేరు మీద బహుకరించడానికి అనుమతి ఆదేశాలను
జారీ చేస్తున్న రాష్ట్ర సాంకేతిక విద్యా బోర్డు వారికి మా కుటుంబం తరపున ప్రత్యేకతకు కృతజ్ఞతలు. ఈ 15 సంవత్సరాల్లో ప్రదానం చేసిన మొత్తం 45 అవార్డుల్లో అత్యధికంగా మా పాలిటెక్నిక్ విద్యార్థులే సాధించడం శేషాద్రావు గారికి మేము అందించిన నిజమైన నివాళులు. ఈ 2024 సంవత్సరం శేషాద్రిరావు గారి స్మారక అవార్డులు మూడింటిని అందుకోబోతున్న పామర్తి రిషిక మరియు అట్లూరి యశస్వినులు మా పాలిటెక్నిక్ విద్యార్థులే కావడం మాకు ఎంతో గర్వకారణం. రిషికకు, యశస్వినికి, వారి కుటుంబ సభ్యులకు మా యాజమాన్యము మరియు మా కుటుంబం తరపున హృదయపూర్వక శుభాకాంక్షలు. గ్రామ ప్రాంతాల్లోని విద్యార్థులకు మంచి సాంకేతిక విద్య అందించి వారి ఉన్నత భవిష్యత్తుకు మార్గం చూపించే కృషిని ఇలాగే కొనసాగించగలమని తెలియజేస్తున్నాం. అందరికీ మరోసారి కృతజ్ఞతలు. ఇట్ ఈస్ విత్ ఎ గ్రేట్ ప్రెజర్ అండ్ హానర్ ఐ వార్మ్లీ వెల్కమ్ అవర్ టుడేస్ చీఫ్ గెస్ట్ శ్రీ వి పద్మారావు గారు, జాయింట్ డైరెక్టర్ డిపార్ట్మెంట్ ఆఫ్ టెక్నికల్ ఎడ్యుకేషన్. ఐ ఆమ్ హైలీ గ్రేట్ హీజ్ స్పీషియస్ టైమ్ టు ఫర్ ప్రజెంట్ టు ది అవార్డ్ అచీవర్స్ మిస్ పామర్తి రిషిక అండ్ మిస్ అట్లూరి యశస్విని అండ్ దేర్ పేరెంట్స్. ఐ డూ వార్మ్ వెల్కమ్ ప్రిన్సిపల్ డాక్టర్ బి కరుణ్ కుమార్ గారు, డాక్టర్ బి పి రాజ్ రవీంద్రబాబు గారు, అడ్వైజర్ టు మేనేజ్మెంట్, వైస్ ప్రిన్సిపల్స్ డాక్టర్ ఎంఆర్సిఎస్ శాస్త్రి గారు, డాక్టర్ పి కోదండ రామారావు గారు, మెంటర్స్ అండ్ హెచ్ఓడీస్ ఫ్రమ్ శేషాద్రిరావు గుడ్లవల్లర్ ఇంజనీరింగ్ కాలేజ్, డాక్టర్ ఏ లక్ష్మణరావు గారు, ప్రిన్సిపల్ శ్రీ వల్లభనేని వెంకటాద్రి ఇన్స్టిట్యూట్ ఆఫ్ ఫార్మస్యూటికల్ సైన్సెస్, శ్రీ ఎన్ శ్రీనివాసమూర్తి గారు డైరెక్టర్, లీనా మేడం ప్రిన్సిపల్, జిఎం సత్యబాబు గారు వైస్ ప్రిన్సిపల్, ఏఎన్ఎం అండ్ వివిఆర్ఎస్ఆర్ గుడ్లవల్లేరు ఇంగ్లీష్ మీడియం హై స్కూల్, ప్రింట్ అండ్ ఎలక్ట్రానిక్ మీడియా, హెచ్ఓడీస్ అండ్ ఫ్యాకల్టీ, అదర్ స్టాఫ్ అండ్ స్టూడెంట్స్ ఆఫ్ అవర్ ఓన్ పాలిటెక్నిక్ అండ్ ఆల్ అదర్ ఇన్వైటీస్, వన్స్ అగైన్ ఐ వెల్కమ్ యూ ఆల్ టు ది 16th యాన్యువల్ ప్రజెంటేషన్ ఆఫ్ శ్రీ వల్లూరుపల్లి వెంకటరామ శేషాద్రావు మెమోరియల్ స్టేట్ అవార్డ్స్ ఫంక్షన్. వీఆర్ హియర్ టు గ్రేస్ ది వివిఆర్ఎస్ఆర్ మెమోరియల్ స్టేట్ అవార్డ్స్ ప్రజెంటేషన్ సెరమనీ బీయింగ్ హెల్డ్ ఇన్ మెమరీ ఆఫ్ ఏ గ్రేస్ఫుల్ అండ్ ఎవర్ గ్రేట్ పర్సనాలిటీ శ్రీ వల్లూరుపల్లి వెంకటరామ శేషాద్రిరావు గారు. లెట్ అస్ ఆల్ ప్రే అవర్ హార్ట్ఫుల్ ట్రిబ్యూట్స్ టు ది విన్నర్ ఆఫ్ ఇంజనీరింగ్ ఎడ్యుకేషన్ ఎంటర్ప్రెన్యూర్ నేషనల్ అవార్డీ అండ్ ఎండోమెంట్ ఆఫ్ సర్వీస్ ప్రాక్టికల్ విజిటమ్ అండ్ పోల్ స్టార్ అమాంగ్ ది ప్రమోటింగ్ ఆఫ్ పాలిటెక్నిక్ ఇంజనీరింగ్ ఎడ్యుకేషన్ ప్రైవేట్ సెక్టర్ ఈజ్ నన్ అదర్ దెన్ అవర్ ఫౌండర్ సెక్రటరీ అండ్ కరస్పాండెంట్ శ్రీ వల్లూరుపల్లి వెంకటరామ శేషాద్రిరావు గారు. అవార్డ్స్ ఆర్ ఎ వే ఆఫ్ టు ఎంకరేజ్ నాలెడ్జ్ అండ్ ఇన్కల్కేట్ కాంపిటేటివ్ స్పిరిట్ అమాంగ్ ది స్టూడెంట్స్. ఐ డ్యూ మై రికార్డ్స్ టు శ్రీ వల్లూరుపల్లి వెంకటరామ శేషాద్రిరావు గారు ఫ్యామిలీ మెంబర్స్ ఫర్ ఇన్స్టిట్యూటింగ్ 3 స్టేట్ లెవెల్ యాన్యువల్ అవార్డ్స్ ఇన్ మెమరీ ఆఫ్ అవర్ ఫౌండర్ సెక్రటరీ అండ్ కరస్పాండెంట్ శ్రీ వల్లూరుపల్లి వెంకటరామ శేషాద్రిరావు గారు ఆఫ్టర్ హిస్ డెమైస్ ఇన్ 2008. ఇట్ ఈజ్ అవర్ ఆబ్లిగేషన్ టు థ్యాంక్ ది మెంబర్స్ ఆఫ్ శ్రీ వివిఆర్ఎస్ఆర్ ఫ్యామిలీ ఫర్ మేకింగ్ అవర్ పాలిటెక్నిక్ ఏ పర్మనెంట్ వెన్యూ ఫర్ ది యాన్యువల్ ప్రజెంటేషన్ ఆఫ్ శ్రీ వల్లూరుపల్లి వెంకటరామ శేషాద్రిరావు మెమోరియల్ అవార్డ్స్ అండ్ హోస్టింగ్ ది సెరమనీ ఎవ్రీ ఇయర్ ఇన్ అవర్ పాలిటెక్నిక్. These 3 awards are officially to be presented by Department of Technical Education every year for the toppers of Diploma Engineering Education in the state of Andhra Pradesh since 2009. We thank the Commission of Technical Education and State Board of Technical Education for officiating the presentation of awards for all these 16 years from 2009 onwards. I am happy to convey my warm greetings and congratulations to Ms. Pamarthi Rishika for being VVRSR Memorial Awardee with 3,498 marks out of 3,550 marks with 98.54% for being the topper of Polytechnic Engineering Education topper and the topper of self-financing Polytechnic Engineering Education in the state of Andhra Pradesh for the year 2024. She is going to receive 2 gold medals each worth of rupees 10,000, 2 cash prizes each worth of 10,000 and certificates from CTE. My congratulations to Ms. Atluri Yashaswini, computer engineering student of our Polytechnic with 3,201 marks out of 3,250 marks with 98.48% for winning the overall state second topper among the private polytechnics for the year 2024. She is going to receive a gold medal worth of rupees 5,000, cash prize of worth of 5,000 and a certificate from CTE. In the same spirit of excellence demonstrated by Manu Barkar, who won 2 gold medals for India in the ongoing Paris Olympics and made our nation proud, our 2 students,
P. Rishmika and Yashaswini have achieved remarkable achievement by winning 2 gold medals for the VVRSR Memorial Awards for our polytechnic. The primary goal of education is to acquire knowledge and skills, but not to mere marks. Our today awardee winners, Ms. Rishmika and Ms. Yashaswini, were successful in displaying their talent and throughout their 3 years of diploma study and maintained a healthy competition. So, my dear students, I want to encourage you all learners to remain focused and enjoy the entire journey of learning. Develop yourself holistically. You should always compare your past performance with the present to be better in future. Dear learners, you always have unique gift, so all of you desire something better and bigger. I encourage you to use your minds for innovation rather than memorizing, for creativity rather than flutter activities, for reflection and personal development rather than stagnation. You are not here merely to achieve an academic certificate, then get a job, then do the same thing for the rest of your life. Be a beyonder, a person who can see the universe as a limit and do not only the sky as a limit. You can sustain your achievements only when you introspect at every level. Take measures not to yield to pressure and follow your plans without any disturbance. Have a good inspiration from these 2 awardees and prepare a good action plan from today onwards and follow your plan without any compromise. Don't allow any diversion or deviation from the planned work. I wish you all a good luck and thank you for giving this opportunity. Education is the most powerful weapon you can use to change the world. This profound truth perfectly reflects the commitment of our esteemed chief guest, Sri Velaga Padmarao, who has tirelessly championed the cause of technical education in Andhra Pradesh. His devoted dedication has not only shaped the future of countless students, but has also contributed significantly to the advancement of our society. It is my great privilege to introduce today's chief guest, Sri Velaga Padmarao, Joint Director, Department of Technical Education, Andhra Pradesh. Sri Velaga Padmarao was born on July 5th, 1965 to Sri V. Nageswar Rao and Srimati V. Jayalakshmi in Gudipudi village, Bapatla, Guntur district. He pursued his B.Tech degree at Bapatla Engineering College, graduating in 1990. Following this, he obtained his master's degree from Anna University in 1993. His career in education began in 1990 as an assistant professor at RVR Engineering College, Guntur. He later served in the same capacity at Bapatla Engineering College for a year. In 2005, Sri Velaga Padmarao was appointed as head of the department at DA Government Polytechnic, Ongole. He then served as HOD at Government Polytechnic, Vijayawada from 2005 to 2007. He ascended to the position of principal at SPVR and SR Government Polytechnic for Women, Eethamukkala, where he dedicated 10 years of service. In 2017, he took on the role of principal at Government Polytechnic, Kavali. Sri Velaga Padmarao's leadership and dedication led him to his current role as Joint Director in the Commissionerate of Technical Education. Presently, he continues his commitment to excellence as the Joint Director, Department of Technical Education, Andhra Pradesh. Now, I request our today's chief guest, Velaga Padmarao Garu, to address the gathering. So, good afternoon, all of you. This is not in a lunch break. So, where is the voice? Good afternoon, all of you, once again. So today, function, former president of this society, Adusumalli Asuddin Garu Murthy Gariki, former secretary of this society, Ollurupalli Venkata Ramaseshadri Rao Gariki, principal of this institution, Rajasekhar Gariki, former principal of this institution, Ramanginel Gariki, co-secretary of the society, Ramakrishna Gariki,
ప్రెసిడెంట్ ఆఫ్ ది సొసైటీ సుబ్బారావు గారికి, అదర్ మెంబర్స్ ఆఫ్ ది సొసైటీ ప్రజెంటెడ్ హియర్ అండ్ ఆల్సో ప్రిన్సిపల్ ఆఫ్ ఇంజనీరింగ్ కాలేజ్, అదర్ మీడియా ప్రతినిధులు, ఫ్యాకల్టీ మెంబర్స్ ఆఫ్ దిస్ ఇన్స్టిట్యూషన్, మానస పుత్రులైనటువంటి విద్యార్థిని విద్యార్థులు అందరికీ కూడాను మరొక్కసారి హృదయపూర్వకంగా ధన్యవాదాలు తెలియపరుస్తూ ఈరోజు ఈ కార్యక్రమానికి నన్ను ఆహ్వానించినందుకు మేనేజ్మెంట్ మెంబర్స్ అందరికీ కూడాను నా ధన్యవాదాలు తెలియపరుచుకుంటూ ఒడిసుమల్లి వెంకట రామశేషాద్రి గారు సుమారుగా 16 ఇయర్స్ బ్యాక్, మరి వారు ఎంతో దూరదృష్టితోటి ఆలోచించి అప్పుడు ఉన్నటువంటి ప్రెసిడెంట్ గారితో డిస్కస్ చేసి ఈ విద్యా నిలయాన్ని స్థాపించడం జరిగింది. జనరల్గా ఒక పాజిటివ్ వేలో, అంటే ఒక పాజిటివ్ దృక్పథంతో మనం ముందుకు వెళ్ళగలిగితే ఇలాంటివన్నీ కూడా సాధ్యం కావడానికి అవకాశం ఉంటాయి. చాలామంది ఈరోజు ఎన్నో ఇన్స్టిట్యూషన్స్ సమాజంలో ఉన్నాయి, బట్ అవన్నీ కూడా పాజిటివ్గా ఉన్నాయా అంటే మనము కొంతవరకు నో అనే చెప్పడానికి అవకాశం ఉంది. ఎందుకంటే లాభాపేక్ష లేకుండా స్థాపించబడినటువంటి ఈ ఇన్స్టిట్యూషన్, అందుకనే ఇది ఒక మారుమూల గ్రామంలో ఉన్నప్పటికీ 3 పువ్వులు 6 కాయలుగా వికసిస్తూ రాష్ట్ర నలుమూలల నుంచి ఎంతోమంది విద్యార్థిని విద్యార్థులు ఈ సంస్థలో చదువుకుంటున్నారు. చదువుకున్నటువంటి వాళ్ళు దేశ విదేశాలలో కూడా స్థిరపడినటువంటి వాళ్ళు కూడా ఉన్నారు. కొంతమంది ఎంటర్ప్రెన్యూర్షిప్లో కూడా స్టార్ట్ చేసి దాంట్లో కూడాను అభివృద్ధి చేస్తూ ఉన్నారు. మరి మనకి ఇక్కడ పూర్వ విద్యార్థుల యొక్క అసోసియేషన్ కూడా ఉండి ఉంటుంది. మరి పూర్వ విద్యార్థుల యొక్క అసోసియేషన్ కూడాను మనకి వ్యవస్థలో ఒక భాగం కనుక వారి యొక్క అసోసియేషన్ కూడాను ఇయర్లీ ఒక్కసారి మనం ఇన్వైట్ చేసి వారి యొక్క విలువైనటువంటి సలహాలను మనం తీసుకుంటే డెఫినెట్గా మనం ఇంకా ముందుకు వెళ్ళటానికి అవకాశం ఉంటుంది. ఎందుకంటే వారు ఎంటర్ప్రెన్యూర్షిప్లో ఉన్నారు కాబట్టి ఇప్పుడున్నటువంటి విద్యార్థులకు కానీ రాబోయే విద్యార్థులకు కానీ రాబోయే జనరేషన్కు కానీ వారు ఎంటర్ప్రెన్యూర్షిప్లో కానీ ఇంటర్నెట్లో కానీ స్కిల్ డెవలప్మెంట్లో కానీ స్కిల్ ఇండస్ట్రీ కనెక్ట్లో కానివ్వండి, స్కిల్ అబ్లో కానివ్వండి, ఇవన్నీ కూడా వాళ్ళ సలహాలు తీసుకుంటే డెఫినెట్గా మీరు కూడాను ఆ విధంగా ముందుకు వెళ్ళటానికి అవకాశం ఉంటుంది. ఆ విధంగా మేనేజ్మెంట్ మెంబర్సు అల్యూమిన అసోసియేషన్ని ఆల్రెడీ ఫామ్ చేసి ఉంటారు, బట్ వాళ్ళని ఒకసారి ఇన్వైట్ చేస్తే ఈ విధమైనటువంటి సలహాలు తీసుకుంటే మన ఇన్స్టిట్యూషన్ ముందుకెళ్ళటానికి అవకాశం బాగుంటుందని చెప్పి నా ఉద్దేశం. సుమారుగా మరి ఇదంతా కూడాను ప్రతిభకు సంబంధించినటువంటి అవార్డ్స్, వారు ఎంతో దురదృష్టవశ ఆలోచించి వారి పిల్లలైనటువంటి 5 కొంత అమౌంట్ని మా దగ్గర డిపాజిట్ చేశారు డిపార్ట్మెంట్ ఆఫ్ టెక్నికల్ ఎడ్యుకేషన్లో. దాని మీద వస్తున్నటువంటి ఇంట్రెస్ట్ని మేము ఎవ్రీ ఇయర్ 13th of August ఆ అమౌంట్ని కొంత క్యాష్ రూపంలోను కొంత మెడల్ రూపంలో కూడాను ఇవ్వటం జరుగుతుంది ప్రతి సంవత్సరం కూడాను. అది ఫస్ట్ ఆఫ్ ఆల్ పాలిటెక్నిక్స్, ద సెకండ్ వన్ ఈజ్ సెల్ఫ్ ఫైనాన్స్డ్ ఇన్స్టిట్యూషన్స్ అండ్ సెకండ్ టాపర్ ఆఫ్ సెల్ఫ్ ఫైనాన్స్డ్ ఇన్స్టిట్యూషన్స్, టోటల్ ఈజ్ 3 మెడల్స్. బట్ అదేవిధంగా ఎవ్రీ ఇయర్ ఆ అక్యుములేట్ అయినటువంటి అమౌంట్ని నాట్ ఓన్లీ ది ఇంట్రెస్ట్ బట్ సమ్ ఇంట్రెస్ట్ ఈజ్ ఆల్సో బి యాడెడ్ టు ద ప్రిన్సిపల్. సో ఆ విధంగా ఎవ్రీ ఇయర్ అమౌంట్ యాడ్ అవుతుంది కాబట్టి రాబోయే రోజుల్లో దీనిని మరి ఇంకొక స్టూడెంట్కి కూడా అవకాశం కల్పిస్తారని చెప్పి నేను ఈ సందర్భంగా మేనేజ్మెంట్ వారిని ప్రిన్సిపాల్ గారిని కూడాను తెలియపరుస్తున్నాను. సో ఈ విధంగా మనం ఇక్కడ ఒకటి మనం గమనించవలసినటువంటి విషయం ఉంది. ఎందుకంటే ఇది సుమారుగా ఐ థింక్ 81 ఆ ప్రాంతంలో ఎస్టాబ్లిష్ అయినటువంటి ఇన్స్టిట్యూషన్, 81 నవంబర్. సో ఆ టైంలో సో ఐఆమ్ అన్ 8th క్లాస్ స్టడీ 81. ఎందుకంటే అదే పీరియడ్లో
బాపట్ల ఇంజనీరింగ్ కాలేజ్ కూడా ఎస్టాబ్లిష్మెంట్ చేయడం, దట్ ఇస్ December 1981 అదే పీరియడ్. అప్పుడు నాకు ఒక విధమైనటువంటి అభిప్రాయం నా మైండ్లో క్రియేట్ అయింది. సో బికాజ్ ఐఆమ్ అనే రిలేటెడ్ టు సరౌండింగ్ ఏరియా, మై ప్లేస్ ఈజ్ ఆల్సో బి వెరీ రూరల్ ఏరియా, రూరల్ బ్యాక్గ్రౌండ్. బట్ 8th క్లాస్లో నేను ఒక విధమైనటువంటి సంకల్పం నా మైండ్లోకి వచ్చింది. సో మన ప్రాంతంలో ఒక ఇంజనీరింగ్ కాలేజ్ ఎస్టాబ్లిష్ అయింది కనుక మనం ఇంజనీరింగ్ ఎందుకు చదువుకోకూడదు అనే అభిప్రాయం నా మైండ్లోకి 81లోనే వచ్చింది. బట్ అప్పటికి ఇంజనీరింగ్ అంటే ఏంటో తెలియదు, ఎడ్యుకేషన్ అంటే ఏంటో తెలియదు. సో ఆ విధంగా ఆ 81 క్రియేట్ అయినటువంటి ఆలోచన, నేను ఆఫ్టర్ 10th క్లాస్ ఆఫ్టర్ ఇంటర్మీడియట్ బాపట్ల ఇంజనీరింగ్ కాలేజీలోనే సీటు సంపాదించుకున్నాను నా స్వయం కృషితోటి. అప్పట్లో నాకెవరు కూడా సహాయం చేసినటువంటి వాళ్ళు లేరు, సలహాలు ఇచ్చినటువంటి వాళ్ళు కూడా లేరు. సో అయినప్పటికీ నా సంకల్పం ఆ విధంగా ముందుకు తీసుకెళ్ళగలిగాను. ఈ విషయం మీకు ఎందుకు చెప్తున్నానంటే మీరు కూడాను ఇప్పుడున్నటువంటి మీరందరూ కూడాను చిన్న వయసులో ఉన్నటువంటి వాళ్ళు, ఆల్ ఆర్ ఇట్ ఈస్ లెస్ దాన్ 17 ఇయర్స్ ఏజ్. సో ఇప్పుడు మీ మైండ్లోకి ఒక విధమైనటువంటి దృఢమైనటువంటి సంకల్పం మైండ్లో క్రియేట్ కావాలి. ఆ విధంగా క్రియేట్ చేసుకోగలిగితే సో డెఫినెట్గా మీరు ఏదైతే అనుకుంటున్నారో దాన్ని సాధించడానికి అవకాశం ఉంటుంది. ఎందుకంటే ఈరోజు మనం ఒక బిల్డింగ్ స్టార్ట్ చేసామంటే సో ఫౌండేషన్ ఈజ్ వెరీ ఇంపార్టెంట్. సో డిపెండ్ అపాన్ ది ఫౌండేషన్ ఇస్ ద నెంబర్ ఆఫ్ ఫ్లోర్స్ ఈస్ గోయింగ్ ఆన్. బట్ ఫౌండేషన్ మీకు ఇప్పుడే రావాలి. సో ఆకాశం దానికి అద్దు అనేది ఏం లేదు. ఆకాశాన్ని మనం అద్దుగా తీసుకుని మన ఏదైతే మన లక్ష్యం ఉందో ఆ లక్ష్యాన్ని మనం నిర్వర్తించుకోవాలి. ఆ విధంగా మన మైండ్లో ఆలోచనలు రావాలి, అవి మనం క్రియేట్ చేసుకోవాలి. దానికి ఇది మీకు సరైనటువంటి టైము. ఎందుకంటే మీకు అందరికీ కూడా ఇప్పుడు అడ్మిషన్స్ కంప్లీట్ అయిపోయినాయి, ఫస్ట్ ఇయర్. సో ఆల్ ఫస్ట్ ఇయర్ స్టూడెంట్స్ ఆర్ జాయిన్డ్ ఇయర్, ప్రజెంట్ సెకండ్ ఇయర్స్ ఉన్నారు, థర్డ్ ఇయర్ సమ్ స్టూడెంట్స్ ఆర్ ఇయర్ సమ్ ఆర్ ఐదర్ అవుట్సైడ్ ది ఇండస్ట్రీస్. సో మరి ఇలాంటి సందర్భంలో మీరు తప్పకుండా ఒక సంకల్పాన్ని మీ మైండ్లో క్రియేట్ చేసుకుంటే మీరు అక్కడ దాకా వెళ్ళటానికి అవకాశం ఉంటుంది. మీరు మనం రోజు కొన్ని విషయాలు వింటూ ఉన్నాం చూడండి, ప్రతిరోజు మీరు న్యూస్ పేపర్ చూడండి, మీడియాలో చూడండి, ఎన్నో మనకు తెలియనటువంటి విషయాలు వస్తూ ఉన్నాయి. ఇవన్నీ కూడాను మనము తీసుకోగలిగితే వాటిల్లో కొన్ని మనకి పనికొచ్చేవి. డెఫినెట్గా మన యొక్క పర్ఫార్మెన్స్ని మనం ఇంప్రూవ్ చేసుకోవడానికి అవకాశం ఉంటుంది. పర్ఫార్మెన్స్ అనేది బేస్డ్ ఆన్ సో మెనీ ఫ్యాక్టర్స్. ఈరోజు ఎవరికైతే మనం అవార్డు ఇస్తున్నామో వాళ్ళు పర్ఫార్మెన్స్ ప్రూవ్ చేసుకోగలిగారు సో లాస్ట్ 3 ఇయర్స్, కనుకనే వారికి మనం ఇవ్వగలుగుతున్నాం. కాబట్టి ఇదంతా కూడాను మనకు ఉన్నటువంటిది కాంపిటీషన్ స్పిరిట్. సో మనకందరూ కాంపిటీషన్ చాలా ఇంపార్టెంట్. సో కాంపిటీషన్ ఉంటే సో మనవాడికి ఇంకొక 4 మార్కులు ఎక్కువ వచ్చినాయి, నాకు తక్కువ వచ్చినాయి. ఎందుకు తక్కువ వచ్చినాయి, ఎక్కడ ఆ లోపం ఉంది, ఏ క్వశ్చన్ మనం రాంగ్ రాసాము, లేకపోతే మన మైండ్ సెట్లో ఎక్కడైనా లోపం ఉందా అనేది మనము ఒక్కసారి ఆలోచించుకోవాలి ఈ సందర్భంగా. అదేవిధంగా ఇక్కడ ఒక మార్క్స్ బేసే కాదు పర్ఫార్మెన్స్ అనేదానికి, సో మెనీ ఫ్యాక్టర్స్. మన ఎడ్యుకేషన్ అంటే ఓన్లీ మార్క్స్ ర్యాంక్సే కాదు, మనకు జనరల్ నాలెడ్జ్ కూడా చాలా ఇంపార్టెంట్. మనం సెక్టార్లో చూస్తున్నాం ఈరోజు జనరల్ నాలెడ్జ్ చాలా ఇంపార్టెంట్. రేపు కాంపిటేటివ్ ఎగ్జామ్స్కి మీరు వెళుతున్నప్పుడు మీరు చదువుకున్నటువంటి బ్రాంచ్కి దెర్ ఇస్ నో రిలేషన్. దెర్ ఆర్ సో మెనీ జనరల్ నాలెడ్జ్ క్వశ్చన్స్. బట్ జనరల్ నాలెడ్జ్ ఎక్కడి నుంచి వస్తుంది? సో డైలీ మనం అప్డేట్ చేసుకోవాలి మన నాలెడ్జీని. ఈరోజు ఎంతవరకు నేర్చుకోగలిగాం, రేపు ఎంత నేర్చుకోవాలి, నెక్స్ట్ డే ఇంకెంత ముందుకు వెళ్ళాలి, ఈ నాలెడ్జ్ ఎవరి ద్వారా మనం తీసుకోవాలి, ఫ్రెండ్స్ ద్వారానా, మీడియా ద్వారానా, న్యూస్ పేపర్ ద్వారానా, మాస్టర్స్ ద్వారానా, ఆర్ సమ్ అదర్ పర్పస్, సమ్ అదర్ మీడియాస్. సో ఈ విధంగా మనం ఏ రోజుకి ఆ రోజు మన నాలెడ్జీని మనమే బేరేజ్ చేసుకుంటే డెఫినెట్గా మనం అనుకున్నటువంటి స్థాయికి వెళ్ళటానికి అవకాశం ఉంటుంది. సో మీరు నిన్న మొన్న పేపర్లో చూసే ఉంటారు కోటయ్య నాయుడు అని ఒక పేరు వచ్చింది. ఆయన పేరు నేను ఇంతవరకు ఎప్పుడు వినలేదు. సో రీసెంట్గా మనకు వర్షాలు అధికంగా రావటం వలన ఓస్పేట్లో ఉన్నటువంటి తుంగభద్ర డ్యామ్లో ఉన్నటువంటి ఒక గేటు చైన్ తెగిపోయి డౌన్ఫాల్ అయింది. సో మరి దానికి మన ఆనరబుల్ చీఫ్ మినిస్టర్ గారు కోటయ్య నాయుడు గారిని సజెషన్ తీసుకున్నారు, వారి యొక్క సలహాలు తీసుకున్నారు. జనరల్గా ఇంతకుముందు మనం ఎప్పుడూ కూడాను వేరు వేరు పేర్లు వింటూ ఉన్నాం, బట్ ఈ పేరు కొత్తగా వచ్చింది, నేను ఇప్పుడే విన్నాను. బట్ ఆయన సలహా తీసుకుని ఆయన సలహా ద్వారా విదిన్ 2-3 డేస్లోనే దాన్ని రెక్టిఫై చేయడానికి ప్రయత్నం చేస్తున్నారు. ఆర్ అదర్వైజ్ ఆ గేట్ రిపేర్ చేయకపోతే సో సుమారుగా 60,000 ఆఫ్ ది క్యూసిక్ వాటరు
సముద్రంలోకి వెళ్ళటానికి అవకాశం. దానివల్ల కొంత ఏరియాలో ఉన్నటువంటి పీపుల్స్కి సాగునీరు తాగునీరుకు డిఫికల్టీ రావడానికి అవకాశం ఉంది, ఎస్పెషల్లీ రాయలసీమ ఏరియా. సో దాన్ని నివారించడం కోసం ఆనరబుల్ చీఫ్ మినిస్టర్ గారు తీసుకుంటున్నటువంటి ప్రికాషన్స్లో భాగమే ఈ కోటా నాయుడు గారు. సో ఈ విధంగా మనము రోజు చూస్తూ ఉంటే మనకు తెలియనటువంటి విషయాలు ఎన్నో మనకి మైండ్లోకి రావడానికి అవకాశం ఉంటుంది. సో మీరంతా కూడాను ఈరోజు ప్రతిభ అవార్డు తీసుకుంటున్నారు కాబట్టి ప్రతిభ గురించి మీరు నేర్చుకోవాల్సినటువంటి అంశాలు చాలా ఉన్నాయి. అవన్నీ డైలీ మీరు నేర్చుకోగలిగితే డెఫినెట్గా మీరు అనుకున్నటువంటి ఆకాశానికి అద్దులేమనుకున్నాం కదా, ఆ స్థాయికి రీచ్ కావడానికి అవకాశం ఉంటుంది. ఎందుకంటే మీరంతా స్టూడెంట్స్, దెర్ ఈజ్ నో ప్రాబ్లమ్స్. స్టూడెంట్స్కి ఎప్పుడు ప్రాబ్లమ్స్ ఉండవు. ప్రాబ్లమ్స్ ఎవరికి ఉంటాయి? పేరెంట్స్కి ఉంటాయి. పేరెంట్స్ ఎంతో కష్టపడి వాళ్ళు తిని తినక మీకు కావలసినటువంటి సదుపాయాలను సమకూరుస్తున్నారు. మరి అలాంటి సదుపాయాలను మీరు ఉపయోగించుకొని మీ గమ్యాన్ని, మీ లక్ష్యాన్ని మీరు చేరుకోవాలి. అప్పుడు వాళ్ళు ఎంతో ఆనందిస్తారు. అప్పుడు వాళ్ళ ఆనందం చూస్తే మీకే మనసు తరించిపోతూ ఉంటుంది. కనుక మీరందరూ కూడాను మీ గమ్యాన్ని చేరుకోవటానికి కావలసినటువంటి ప్రయత్నాలను సమకూర్చుకొని ముందుకు వెళ్ళాలని చెప్పి ఈ సందర్భంగా నేను కోరుకుంటూ నాకు ఈ అవకాశం కల్పించినటువంటి సభా అధ్యక్షుల వారికి, వేదిక పెద్దలకు, మీ అందరికీ కూడా నా ధన్యవాదాలు తెలియపరుచుకున్నాను. థ్యాంక్ యూ. మార్క్స్ ర్యాంక్సే కాదు, మనకు జనరల్ నాలెడ్జ్ కూడా చాలా ఇంపార్టెంట్. మనం సెక్టార్లో చూస్తున్నాం ఈరోజు జనరల్ నాలెడ్జ్ చాలా ఇంపార్టెంట్. రేపు కాంపిటేటివ్ ఎగ్జామ్స్కి మీరు వెళుతున్నప్పుడు మీరు చదువుకున్నటువంటి బ్రాంచ్కి దెర్ ఇస్ నో రిలేషన్. దెర్ ఆర్ సో మెనీ జనరల్ నాలెడ్జ్ క్వశ్చన్స్, బట్ జనరల్ నాలెడ్జ్ ఎక్కడి నుంచి వస్తుంది? సో డైలీ మనం అప్డేట్ చేసుకోవాలి మన నాలెడ్జీని. ఈరోజు ఎంతవరకు నేర్చుకోగలిగాం, రేపు ఎంత నేర్చుకోవాలి, నెక్స్ట్ డే ఇంకెంత ముందుకు వెళ్ళాలి, ఈ నాలెడ్జ్ ఎవరి ద్వారా మనం తీసుకోవాలి? ఫ్రెండ్స్ ద్వారానా, మీడియా ద్వారానా, న్యూస్ పేపర్ ద్వారానా, మాస్టర్స్ ద్వారానా, ఆర్ సమ్ అదర్ పర్పస్, సమ్ అదర్ మీడియాస్? సో ఈ విధంగా మనం ఏ రోజుకి ఆ రోజు మన నాలెడ్జీని మనమే బేరేజ్ చేసుకుంటే డెఫినెట్గా మనం అనుకున్నటువంటి స్థాయికి వెళ్ళటానికి అవకాశం ఉంటుంది. సో మీరు నిన్న మొన్న పేపర్లో చూసే ఉంటారు కోటయ్య నాయుడు అని ఒక పేరు వచ్చింది. ఆయన పేరు నేను ఇంతవరకు ఎప్పుడు వినలేదు. సో రీసెంట్గా మనకు వర్షాలు అధికంగా రావటం వల్ల ఓస్పేట్లో ఉన్నటువంటి తుంగభద్ర డ్యామ్లో ఉన్నటువంటి ఒక గేటు చైన్ తెగిపోయి డౌన్ఫాల్ అయింది. సో మరి దానికి మన ఆనరబుల్ చీఫ్ మినిస్టర్ గారు కోటయ్య నాయుడు గారిని సజెషన్ తీసుకున్నారు, వారి యొక్క సలహాలు తీసుకున్నారు. జనరల్గా ఇంతకుముందు మనం ఎప్పుడు కూడాను వేరు వేరు పేర్లు వింటూ ఉన్నాం, బట్ ఈ పేరు కొత్తగా వచ్చింది, నేను ఇప్పుడే విన్నాను. బట్ ఆయన సలహా తీసుకుని, ఆయన సలహా ద్వారా విదిన్ 2-3 డేస్లోనే దాన్ని రెక్టిఫై చేయడానికి ప్రయత్నం చేస్తున్నారు. ఆర్ అదర్వైజ్ ఆ గేట్ రిపేర్ చేయకపోతే సో సుమారుగా 60,000 ఆఫ్ ది క్యూసిక్ వాటరు సముద్రంలోకి వెళ్ళడానికి అవకాశం. దానివల్ల కొంత ఏరియాలో ఉన్నటువంటి పీపుల్స్కి సాగునీరు తాగునీరుకు డిఫికల్టీ రావడానికి అవకాశం ఉంది, ఎస్పెషల్లీ రాయలసీమ ఏరియా. సో దాన్ని నివారించడం కోసం ఆనరబుల్ చీఫ్ మినిస్టర్ గారు తీసుకుంటున్నటువంటి ప్రికాషన్స్లో భాగమే ఈ కోటా నాయుడు గారు. సో ఈ విధంగా మనము రోజు చూస్తూ ఉంటే మనకు తెలియనటువంటి విషయాలు ఎన్నో మనకి మైండ్లోకి రావడానికి అవకాశం ఉంటుంది. సో మీరంతా కూడాను ఈరోజు ప్రతిభ అవార్డు తీసుకుంటున్నారు కాబట్టి ప్రతిభ గురించి మీరు నేర్చుకోవాల్సినటువంటి అంశాలు చాలా ఉన్నాయి. అవన్నీ డైలీ మీరు నేర్చుకోగలిగితే డెఫినెట్గా మీరు అనుకున్నటువంటి ఆకాశానికి అద్దులేమనుకున్నాం కదా, ఆ స్థాయికి రీచ్ కావడానికి అవకాశం ఉంటుంది. ఎందుకంటే మీరంతా స్టూడెంట్స్, దెర్ ఈజ్ నో ప్రాబ్లమ్స్. స్టూడెంట్స్కి ఎప్పుడు ప్రాబ్లమ్స్ ఉండవు. ప్రాబ్లమ్స్ ఎవరికి ఉంటాయి? పేరెంట్స్కి ఉంటాయి. పేరెంట్స్ ఎంతో కష్టపడి వాళ్ళు తిని తినక మీకు కావలసినటువంటి సదుపాయాలను సమకూరుస్తున్నారు. మరి అలాంటి సదుపాయాలను మీరు ఉపయోగించుకొని మీ గమ్యాన్ని, మీ లక్ష్యాన్ని మీరు చేరుకోవాలి. అప్పుడు వాళ్ళు ఎంతో ఆనందిస్తారు. అప్పుడు వాళ్ళ ఆనందం చూస్తే మీకే మనసు తరించిపోతూ ఉంటుంది. కనుక మీరందరూ కూడాను మీ గమ్యాన్ని చేరుకోవటానికి కావలసినటువంటి ప్రయత్నాలను సమకూర్చుకొని ముందుకు వెళ్ళాలని చెప్పి ఈ సందర్భంగా నేను కోరుకుంటూ నాకు ఈ అవకాశం కల్పించినటువంటి సభా అధ్యక్షుల వారికి, వేదిక పెద్దలకు, మీ అందరికీ కూడా నా ధన్యవాదాలు తెలియపరుచుకున్నాను. థ్యాంక్ యూ. Thank you, sir, for your valuable words. We surely put your words in action. For extending his words in form of best compliments and wishing, sir. Thank you very much, sir. Now, from the inspiration of the words, Sri JD, sir, many are just dreamers.
డియర్ స్టూడెంట్స్, ఇట్ ఈస్ ఫర్ యూ. మెనీ ఆర్ జస్ట్ డ్రీమర్స్ బట్ సమ్ ఆర్ అచీవర్స్. మెనీ ఆర్ జస్ట్ ప్లానర్స్ బట్ సమ్ ఆర్ పర్ఫార్మర్స్. ఇందాక సార్ చెప్పారు కదా, జస్ట్ పర్ఫార్మర్స్. మెనీ స్టార్ట్ యాజ్ ఫాలోవర్స్ బట్ సమ్ ఓన్లీ గ్రో యాజ్ రూలర్స్. మెనీ ఆర్ జస్ట్ ప్లీడర్స్ బట్ సమ్ పీపుల్ బికమ్ లీడర్స్. మెనీ టేక్ జస్ట్ ప్రెషర్స్ వెరస్ సమ్ ఓన్లీ మేక్ ప్లెజర్స్. మెనీ రన్ యాజ్ మోడల్స్ బట్ సమ్ ఓన్లీ విన్ గోల్డ్ మెడల్స్. మెనీ డిజైర్ రివార్డ్స్ బట్ సమ్ ఓన్లీ డిజర్వ్ డిపార్ట్మెంట్ ఆఫ్ టెక్నికల్ ఎడ్యుకేషన్ టు ప్రెజెంట్ దీస్ అవార్డ్స్ ఫర్ ద ఫ్యామిలీ మెంబర్స్ ఆఫ్ సన్ ఆఫ్ శ్రీ వివిఆర్ఎస్ సార్ టు టేక్ పార్ట్ ఇన్ ద అవార్డ్ ప్రెజెంటేషన్ సెరమనీ. ద ఫస్ట్ అవార్డ్, వల్లూరుపల్లి వెంకటరామ శేషాద్రిరావు మెమోరియల్ అవార్డ్ ఫర్ ద టాపర్ ఆఫ్ పాలిటెక్నిక్ ఇంజనీరింగ్ ఎడ్యుకేషన్ ఇన్ ద స్టేట్ ఆఫ్ ఆంధ్రప్రదేశ్ 2024. నౌ ఐ ఇన్వైట్ శ్రీ పామతి రాంబాబు గారు అండ్ హర్ మదర్. ఐ రిక్వెస్ట్ హర్ పేరెంట్స్ ఆల్సో కమ్ ఆన్ టు ద డైస్. పామతి రిషిక, హూ గాట్ 3498 మార్క్స్ అవుట్ ఆఫ్ 3550, హూ గాట్ 98.54%. She is from our AANM and VVRSR Polytechnic Kudlavalliru. I request the department HOD, EC department HOD, Sri G.V. Sachinarayan Garu onto the dais. This award consists of gold medal worth of 10,000 rupees, cash prize of 10,000 and a certificate by DTE, Department of Technical Education and Andhra Pradesh. Congratulations to Ms. Rishika. This is the gold medal. Rishika is receiving the gold medal for being a topper of polytechnic education in the state of Andhra Pradesh with a score of 3498 out of 3550 with a percentage of 98.54. Rishika is receiving gold medal along with her parents. It's a pride moment to her parents and pleasure moment to Rishika. Now, let me announce the second award. The award is also for Rishika only. The second award, Vallurupalli Venkatrama Seshadirao Memorial Award for the topper of self-financing polytechnic engineering education in the state of Andhra Pradesh 2024. The second award is for Pakaram. The second award is for the topper of private polytechnic. This award is for Miss Rishita Pamarthi, 21030 EC 161. She got 2 gold medals each worth of rupees 10,000 and 2 cash awards each worth of 10,000 and a citation. The certificate is from Department of Technical Education and citation is from AANM and VVRSR Polytechnic Gudlavalliru. Once again, congratulations Rishika. Let us extend our warm congratulations with a big round of applause. Ms. Rishika is from rural background and below middle class family. Though she has such kind of background, now she made herself as an achiever. Congratulations, Rishika.
Thank you, Rishika and her family. Now, the third award. Vallurupalli Venkata Rama Seshadri Rao Memorial Award for the second topper of Self-Financing Polytechnic Engineering Education in the state of Andhra Pradesh for the year 2024. Now the winner is Miss Atluri Seshwini, 21030, Computers, number 17. I request her along with her parents. I request the HOD, Sri A. Krishna Chaitanya Garu, onto the dais. I request Miss Atluri Seshwini along with her parents. She received the topper of the second topper of the Self-Financing Polytechnic Engineering Education. The award consists of gold medal worth of 5,000, cash prize of worth of 5,000, and certificate by DTE AP and a citation from our polytechnic. She got 3,201 marks out of 3,250 with percentage of 98.48. Miss Atluri Seshwini is receiving second topper of Self-Financing Polytechnic Engineering Education in the state of Andhra Pradesh. She receives the gold medal worth of rupees 5,000, cash award of rupees 5,000, and a certificate from Department of Technical Education and a citation from our polytechnic. Congratulations, Miss Seshwini. On the dais and off the dais, respected teachers, my dear friends, and my dearest juniors, a pleasant good afternoon to all. I feel overwhelmed to receive the award for topper of Polytechnic Engineering Education in the state of AP by Sir Sri V. Padmarao Garu, sir. Thank you, sir, for spending your valuable time to honor me with this award. I must express my sincere appreciation to Sir Seshadri Rao Garu for initiating this awards and recognizing the students' efforts. I am delighted that our principal, Rasekar Sir Garu, for inviting us here. I want to take a moment to appreciate each and every faculty for guiding us and for sharing your knowledge. I would like to convey my sincere thanks to our beloved HOD ma'am, Sarojini Devi ma'am. I would like to dedicate this award to entire EC department faculty. I would also like to extend my sincere gratitude to Seshubabu sir for supporting me and for being with me. In this whole journey, there were these two persons who played a major role, our departmental head, Sarojini Devi ma'am, and Kavita ma'am. So there were times where I felt too tired and want to give up. But when I look back, they still stood with me and made me want to believe in myself again. They provided emotional support too. So what more a student could ask for from their teacher? If it is not for both of them, then I'm certain that I couldn't be able to stand before you guys. Maybe you're watching this as a student receiving this award. But I'm seeing this as a father who lost everything and still being proud for his daughter, and a mother who sacrifices everything for her children's happiness. I can't thank you both enough for walking with me in thick and thin. I will forever be thankful for giving me the freedom to follow my dreams and making sure to clear all the obstacles even before I face them. They gave me more than what I deserve. You know the best part of receiving this award? I'm standing on the stage watching the pride in my family's eyes get all my hardships. It's how funny that I never got branch first in any semester. So every time I thought to get it next sem and will work hard for it. Maybe that second place always keeps me motivated and ignites my passion to achieve something that is lot more bigger than that. If you lost your passion over a few hurdles in your journey, then you won't be able to watch the beauty of destination which I am watching right now. So I wish and hope that every student who are sitting here will experience this once in their lifetime.
My advice to my fellow juniors is that believing in yourself is the most important thing. Don't give up. Just give you 100% and wait for it. Maybe not today, not tomorrow, but someday you definitely will, and trust me, this whole thing will be worth your hard work. Thanks for everyone for making this moment more special for me through your participation. Whose words? Father who lost everything, mother who sacrificed everything for a daughter's pleasure, for acknowledging her parents' efforts, and now she is now an achiever. Now let me Ashwini for her response. Is on the dais and off the dais, respected teachers, dear friends, and the dearest juniors, a pleasant good morning to you all. I am Ashwini, as I stand here today, honored second topper of self-financing polytechnic engineering education in the state of Andhra Pradesh. First of all, I really so happy and proud to accept this award, because this is my 3 years hard work and dedication. I attend to every award function and sat in those chairs and watching the students who are receiving the awards. But now I am here. This is because of my family and my entire CME department. A single decision can have a profound impact on society. That decision was taken by our Seshadri Rao Garu and Aswatha Narayana Murthy Garu, and raising thousands of minds every year to create a bright future. Really, I proud myself I studied here, and I really appreciate the discipline of our college. It is all because of our mentor Ramanjaneel Garu. I really thankful to our principal Rashika sir and my HOD AKC sir. AKC sir, you are the one who always guided me and keeping me in right path. Your schedules, your exam patterns are the reasons to get good marks, both academics and ESET. This award kosam nen 3 years maatrame hard work chesa, but AK sir 15 years nunchi hard work chestune unnaru. I am truly proud to be student of AKC sir. Not only AKC sir, but also Rajshekar sir, Kirti ma'am, Vijayalakshmi ma'am, Kalyani ma'am, Hemant sir, I am always thankful to you. Really, I felt confidence in your teaching, and I appreciate how you clarify my doubts. Now, I would like to give some suggestions to our juniors. Don't bother if you feel low. Try again and again. Give your 100%. Guys, మీరు ఎలా చదవాలి అంటే మీరే ఒక ప్రాబ్లమ్ని అటెంప్ట్ చేయలేకపోతే ఆ ప్రాబ్లమ్ ఇంకెవరూ సాల్వ్ చేయలేనంతగా ప్రిపేర్ అవ్వాలి. జస్ట్ ఫోకస్ ఆన్ ఈ సెట్ ఆల్సో. రిమెంబర్ వన్ థింగ్ గాయస్, మీరు ఎంజాయ్ చేసే టైంలో సమ్ వన్ విల్ డూ హార్డ్ వర్క్. డెఫినెట్లీ సక్సెస్ మీట్ దోస్ పర్సన్స్. ప్రపంచమంతా నిద్రపోతున్న సమయంలో మీరు తిప్పే పేజీలు చప్పుల్లే, మీరు సక్సెస్ సాధించిన తర్వాత ప్రపంచం కొట్టే చప్పట్లు కావాలి. Aim to the stars, at least you reach the moon. I really thanks for my parents who always blessed me heartfully. Whenever I have possibility, I touch my parents' foot and take blessings. I strongly believe that no one can bless heartfully than our parents. Oka parents blessings maatrame aa roju vinayakunni prajalaku devunnu chesindi and oka chai valani prime minister ni chesindi and nannu ikkada nilabettindi. Thanks for both my amma and nana. I hope you guys should take blessings from your parents. Thanks for our chief guest Padmarao garu for spending his valuable time, and thanks for giving this wonderful opportunity, and very big thanks to my entire family members who always support and encourage me, and thanks for my friends and well wishers. Thank you. కొంచెం నిద్రపోతున్న సమయంలో మనం రాత్రి సమయంలో మనం తిప్పే పేజీల చప్పుళ్ళే ఈరోజు మీరు కొడుతున్న చప్పట్లు. యశస్విని ఎంత చదివిందో తెలియదు, ఏం చదివిందో తెలియదు, కానీ షీ మేడ్ ద ఫస్ట్ టైం కంప్యూటర్ డిపార్ట్మెంట్కి ఒక అవార్డు సాధించిన యశస్వినికి ఇంకొకసారి బిగ్ రౌండ్ ఆఫ్ అప్లాస్. సో వర్క్ ఈజ్ నో మ్యాటర్, whether it is smart work or hard work,
అంటిల్ యువర్ వర్త్ విన్స్ ద టైమ్ కదా. సో మన వర్త్ ఎప్పుడైతే విన్ చేస్తుందో అప్పుడు మాత్రమే ఈ చప్పట్లైనా లేకపోతే ఈ అవార్డ్స్ అయినా ఈ అచీవ్మెంట్స్ అయినా సరే. సో మేక్ యువర్ వర్క్ ట్రాన్స్ఫార్మ్డ్ ఇన్ టు వర్త్ టు విన్ ద సక్సెస్. నౌ ఇట్స్ టైమ్ టు ఫెలిసిటేషన్. వి షుడ్ థ్యాంక్ ద టీచర్స్, ద షైనింగ్ స్టార్స్ ఆఫ్ యువర్ లైఫ్, ద టీచర్స్ ఆఫ్ ఆ కాలేజ్ ఫర్ యువర్ అవుట్స్టాండింగ్ లీడర్షిప్ అండ్ క్రియేటింగ్ ఎన్ ఎన్విరాన్మెంట్ వేర్ స్టూడెంట్స్ క్యాన్ ఫ్లరిష్. యువర్ డెడికేషన్, ప్యాషన్ అండ్ కమిట్మెంట్ హ్యాస్ మేడ్ పాజిటివ్ ఇంపాక్ట్ ఆన్ అవర్ పాలిటెక్నిక్ కమ్యూనిటీ. ఐ ఎక్స్ప్రెస్ మై డీపెస్ట్ అప్రిసియేషన్ ఫర్ యువర్ విజన్. మై సిన్సియర్ థ్యాంక్స్ టు హానరబుల్ చీఫ్ గెస్ట్ ఆఫ్ టుడేస్ ఫంక్షన్ శ్రీ వి పద్మారావు గారు, జాయింట్ డైరెక్టర్ డిపార్ట్మెంట్ ఆఫ్ టెక్నికల్ ఎడ్యుకేషన్ ఆంధ్రప్రదేశ్, ఫర్ యాక్సెప్టింగ్ అవర్ ఇన్విటేషన్ అండ్ ఫర్ స్పేరింగ్ హిస్ వాల్యుబుల్ టైమ్ టు గ్రేస్ ద ఫంక్షన్ యాజ్ ఎస్ చీఫ్ గెస్ట్ ఇన్ స్పైట్ ఆఫ్ హిస్ బిజీ షెడ్యూల్. సో థ్యాంక్ యూ. మై హార్ట్ ఫెల్ థ్యాంక్స్ టు అవర్ కో సెక్రటరీ అండ్ కరస్పాండెంట్ శ్రీ వల్లూరుపల్లి రామకృష్ణ గారు, హూ హ్యాస్ గివెన్ హిస్ టైమ్ అండ్ అటెన్షన్ టు గైడ్ అస్ టు బికమ్ ఎ ప్రీమియర్ ఇన్స్టిట్యూషన్. థ్యాంక్ యూ సార్. మై సిన్సియర్ థ్యాంక్స్ టు శ్రీ వల్లభనేని సుబ్బారావు గారు, ప్రెసిడెంట్ ఏఎన్ఎంఎన్ వివిఆర్ సార్ ఎడ్యుకేషనల్ సొసైటీ. ఐ థ్యాంక్ అవర్ ప్రిన్సిపల్ శ్రీ ఎన్ రాజశేఖర్ ఫర్ హిస్ అన్స్టింటెడ్ సపోర్ట్ ఫర్ దిస్ ఫంక్షన్. వీఆర్ గ్రేట్ఫుల్ టు శ్రీ ఎన్ఎస్ఎస్వి రామాంజనేయులు, ఎగ్జిక్యూటివ్ మెంటర్, ఫర్ హిస్ స్టీవర్డ్షిప్, సపోర్ట్, విజన్ అండ్ కమిట్మెంట్. థ్యాంక్ యూ ఫర్ యువర్ ఎండ్లెస్ అవర్స్ ఆఫ్ హార్డ్ వర్క్ అండ్ ఫర్ బిలీవింగ్ ఇన్ అస్ వెన్ వీ మే హ్యావ్ డౌటెడ్ అవర్ సెల్ఫ్స్. ఐఎమ్ ఫీలింగ్ గ్రేట్ టు సీ ద ఇంపాక్ట్ దట్ హ్యాస్ ఆన్ ద షేపింగ్ ఆఫ్ అవర్ మైండ్స్ అండ్ ఆల్సో ఆన్ ద ఫ్యూచర్. ఐ ఓ స్పెషల్ గ్రాటిట్యూడ్ టు నాన్ టీచింగ్ స్టాఫ్ హూ హ్యావ్ హార్డ్ టు ఎన్ష్యూర్ దిస్ అకేషన్ బికమ్ ఎ మెమరబుల్ సక్సెస్. ఐ థ్యాంక్ ఆల్ ద స్టూడెంట్స్ హూ హ్యావ్ డెకరేటెడ్ ద డయాస్ ఇన్ సచ్ ఎ గుడ్ వే. ఐ థ్యాంక్ ఎస్ ఫణికుమార్ అండ్ హిస్ టీమ్ ఫర్ మేకింగ్ ద డయాస్ డెకరేషన్. ఐ థ్యాంక్ ఆల్ ద డిస్టింగ్విష్డ్ గెస్ట్ ప్రెజెంట్ హియర్ ఫర్ యాక్సెప్టింగ్ అవర్ ఇన్విటేషన్. ఐ థ్యాంక్ మెంబర్స్ ఆఫ్ ప్రెస్ అండ్ మీడియా. వెల్ లాస్ట్ బట్ నాట్ ద లీస్ట్, ఐ థ్యాంక్ ఆల్ ద స్టూడెంట్స్ ప్రెజెంట్ హియర్ అండ్ ఫర్ యువర్ కోఆపరేషన్ టు మేక్ దిస్ ఫంక్షన్ ఎ గ్రాండ్ సక్సెస్. థ్యాంక్ యూ వన్ అండ్ ఆల్. జనగణమనాధినాయక జయ హే భారత భాగ్య విదాతా. పంజాబ్ సింధు గుజరాట మరాఠా ద్రావిడ ఉత్కల వంగా, వింధ్య హిమాచల యమునా గంగా ఉచ్చల జలధి తరంగా. తవ శుభ నామే జాగే, తవ శుభ